আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। হাসান কবুতর ফার্মের সম্মানিত ভিউয়ার সকলরে আমরা স্বাগত জানাইয়া আজকের প্রোগ্রাম শুরু করছি। আমরার প্রোগ্রামো আজকে প্রথমেই দেখতা পাররা সুমন মিয়ার লেমটা শাহ আছইন আগেদি। তাইন এখন এই মুহূর্তে তাইন প্যান্ট পিন্দা বসে আছে। আর যে কারণে আমরা ভিডিও করা আজকে এই মুহূর্তে আমরা দেখাইতে পারবো আপনারা যে আমরা যে অসুস্থ কবুতরগুলা, আসলে মোটামুটি অসুস্থ কবুতরগুলা সুস্থ হয়ে গেছে। একটা কবুতর একটু তার পাও একটু পড়ি গেছে একবারে, তেমন খাড়া হইতে পারে না। আর দুইটা কবুতর একটু বেশি জিমাইরো, বাকিগুলা মোটামুটি সুস্থ হয়ে গেছে। তবু আমরা আরো 2-3 দিন আমরা পর্যবেক্ষণে রাখমু, তারারে একটু খানি উনি খাওয়াইমু, ঔষধ দিমু, দিয়া বাদে দেখমু যে কিতা কোন পর্যায়ে আছে। এরপরে আমরা 2-4 দিন পরে আরো ছাড়মু তান তান এই কবুতরর লগে। তো এই মুহূর্তে আমরা যে মেডিসিন দেখলাম সুমন মিয়া আতো লইছে, সুমন মিয়া কোন মেডিসিন আতো লইছো দেখাও চাই। রেনা WS খোলা নাই নি একটা? কালকেরটা খোলা নাই নি? না, খোলা নাই। কালকেরটা শেষ নি? জি। একদিনে শেষ হইলো গিলা, কত গ্রাম খাওয়াইছো তুমি? দুইবার নু, অর্ধেক অর্ধেক দেওয়া লাগে। ইটার মাঝে কয় গ্রাম থাকে? না, এটা তো খুলছিলাম আস্তা কালকে। কালকে রেনা WS খাওয়াইছিলা না নি? 10 গ্রাম, 10 গ্রাম। কালকে রেনা WS খাওয়াইছিলা না নি? জি, জি। খাওয়াইছো তো কুলাটা কই? জি? কালকে তো, গতকালকে তো রেনা WS খাওয়াইছো। দুইবার খাওয়াইছি কালকে। তো দুইবার খাওয়াইছো, গতকালকে কুলাটা কই? কুলাটা তো শেষ, দেখলা না নি, এখন নিউ একটা আনছি। কুলাটা তো শেষ হইবার কথা নায়, তুমি দুইবারে কয় গ্রাম দিছো রেনা WS? আমরা এই মুহূর্তে সুমন মিয়ারে একটু বুঝানির লাগি আমরা রেকর্ড স্টপ করা লাগে। জাজাকাল্লাহ, ইনশাআল্লাহ, 1 মিনিট বুঝছি না। তো এই মুহূর্তে যেটা সুমন মিয়ার ছেলে তালহা আইছইন। তালহা, তুমি কারে ডাক দাও? বও, বও। হ্যাঁ, এই তোমার বইনরে ডাকরায় নি? তোমার নাম কিতা? তোমার নাম কিতা? সুমাইয়া, তার নাম জিকাও। সুমাইয়া, তালহারে তার নাম জিকাও, কোন নাম কইতো? তালহার নাম কিতা? আবু তালহা মেহেদি। আবু তালহা মেহেদি? অত লম্বা নাম নি? হ্যাঁ? হ্যাঁ। তুমি কিতা স্কুলে যাও নি? ই হইলে গিয়া সুমাইয়া বেগম, সুমন মিয়ার ভাতিজি, আর ই হইলে গিয়া তার ছেলে। সুমাইয়া, তুমি স্কুলে যাও নি? তে, তোমার নাম কিতা? তোমার নাম কও। আমার নাম তো কইছি। আরবার কও তোমার নাম। তোমার নাম কিতা? হ্যাঁ? তোমার নাম কও তে? তালহায় দেখলা হে হে করা, কও জি। জি কও। সালাম করো, করলে আসসালামু আলাইকুম কও। ও আসসালামু আলাইকুম। তাইন এখনো মাতো শিখছইন না, তাই লাগে। হ্যাঁ? হ্যাঁ কি? বলো জি। জি বলো। ও জি। হ্যাঁ? আচ্ছা, তুমি উঠি যাও, আমরা সন্ধ্যার টাইম হইছে, যাও। তাহলে তুমি উঠি যাও। উঠতো না, না করে। তুমি উঠতে হইবে। পাইছো নি? তেউ তুমি কিতা করলায়? তুমি আরোটা ইন্না করিলায়। তুমি যেগুলারে থও, তুমি বন্ধ করিয়া, কিলা বন্ধ করিয়া থও? দুই ভাঙ্গা দি ওলাখান। তো দুই ভাঙ্গা দিও না নি, কুনটা দি ক্লিপ লাগাইয়া থইও, নাইলে এটা বাতাস ঢুকি দিব। বুঝছো নি? না, বাতাস ঢুকার সুযোগ নাই তো ভাই। এরপরেও ঢুকি দিতে পারে সাইডে দি, কুনটা দি ক্লিপ লাগাইয়া অথবা খিসার ভিতরে ভরিয়া থইও। ওকে, তে তুমি এখন 1 লিটার পানির মাঝে কতখান ছাড়বায়? 1 লিটার পানি 1 গ্রাম। 1 গ্রাম ছাড়ো। জি আব্বু। হ্যাঁ? জুতা। আমরা আসলে মাল্টিভিটামিনটা যে কারণে খাবাইয়ার, মাল্টিভিটামিনটা দেওয়া অইলো যে কবুতর দেখা যায় খুব একটা দুর্বল। ঠিক আছে, দিলাও। 1 লিটার 1 গ্রাম। দিলাও। তো কবুতরগুলা খুব একটা দুর্বল থাকার কারণে মাল্টিভিটামিন তারারে খাবানি লাগে। তো মাল্টিভিটামিন আমরা দিয়া একটু তারারে সুস্থ করবো। আজকে আর কালকে দিব মাল্টিভিটামিন, 2 দিন দিব। দিয়া একটু দেখবো তারা যে কতটুকু সুস্থ হইলো। তারপরে গিয়া আমরা মাল্টিভিটামিনের সাথে আমরা কিছু মেডিসিন খাবাইমু, যে মেডিসিনগুলো হইলো গিয়া কবুতর অসুস্থ হওয়ার কারণে খাবানি লাগে আমরা। তো আমরা যে দুইটা মেডিসিন আজকে আনছি, তো এই দুইটা মেডিসিন আসলে আমরারে প্রিপেয়ার করছইন সুহেল ভাইয়ে। আমরার, তাইন প্রায় 15 বছর ধরি কবুতর পালরা। তাইন আমরারে এই দুইটা মেডিসিনর কথা কইছইন। আর একটা ভিডিও আমারে দিছলা, যে ভিডিওর ক্রেডিটটা দিতে হয় আমরার ফয়সল ভাইরে, ঢাকার ফয়সল ভাইরে। তান ভিডিও দেখে আমরা এই কালটেক আর AB1, AB1 আর কালটেক আমরা দুইটা এই মুহূর্তে খাওয়াইমু। কবুতরে খুব বেশি জিমানি এবং তার পাও পড়ি গেছে, আটতো পারে না, ক্যালসিয়াম নাই করি। তো ক্যালসিয়াম নাই করি ও দুইটা আমরা এই মুহূর্তে খাওয়াইমু তারারে। একটা করি দুইবার, দিনো একটা করি দুইবার, সকালে আর বিকালে। সকালে একটা একটা খাওয়াইমু, বিকালেও একটা একটা খাওয়াইমু আমরা। তো এই মুহূর্তে দেখতা পাররা, দেখি সুমন, ট্যাবলেটটা দেখা দাও কত বড়। আপনারা দেখতা পাররা ট্যাবলেটটা আসলে খুব বড় নায়, ইনশাল্লাহ কবুতরে খাওয়াই যাইব। আর একটা কালটেক, দুই জাতে দুইটা কুলো। ঠিক আছে, আপনারা দেখতা পাররা যে দুই জাতে দুইটা। এখন দুই জাতে দুইটা পয়লা তুমি ও যেটা বেশি অসুস্থ লেংড়া ওটারে খাবাও। খানি আনছো নি? জি। খানি আনছো নি? জি অয়। তো খানি কিতা দি খাবাইবায়? ওটা দিয়া তাইন হ্যান্ড ফিডিং করাইবা এই মুহূর্তে কবুতরে। ঠিক আছে, রেডি নি? Ready, ready. ওকে। আগে ওষুধ খাওয়াই দিতাম। না, না, আগে খানি খাওয়াইতা, বাদে ওষুধ খাওয়াইতা। যেটা বেশি অসুস্থ ওটারে আনো পয়লা। ওটা বেশি অসুস্থ নি? জি। ধর, তুই ধর। আর আমার মামু মিলে খাওয়ার আমার কি? তো সাথে যারা সাজু আছইন, তাইন একটু লুক আফটার কররা, তান মামুরে। ভাই, হ্যাঁ। কেন WS তো খাওয়াই দিতাম নি? ওষুধ একটা। দিলা, এক লগে দিলা, এক লগে গেল কি? তুমি খানি শেষ অইলে না নি? জি। তুমি মনে করি আমারে ও যে বড় পিঞ্জিরা যে দুইটা না নি? জি। দুইটার উপরর ট্রেটা আমারে চেক করাইও। উপরর ট্রেটা আমারে দেখাইও যে ভিতর কালার গুনতা চেক করতাম, বুঝছো নি? বুঝছো নি কিতা কইছি? জি, বুঝছি। বড় পিঞ্জিরা না? বড় যে আটটা উলি পিঞ্জিরা। জি। দুইটা ট্রের মাঝে তো বিট পড়ছে না নি? জি, পড়ছে। তো ওগুলারে একটু চেক করলে বুঝা যাইব যে এখানে মানে কবুতরর শরীরে অসুস্থতা আছে নি কিছু, দেখলে বুঝা যাইব ভালা। কবুতর যে একটা এই ছোট রুমো আছিল, এটা বার করিয়া আর আইতে নি রুমো? জি? ছোট রুমো কবুতর একটা যে আইছিল, এটা নিছলায় নি রুমো? জি, জি। খুব কেয়ারফুল থাকো, এই রুম কিন্তু কোয়ারেন্টাইন রুম, বুঝছো নি? এই রুমো আইতো না কবুতর, আইলে যাইতে সময় স্প্রে করিয়া দিতায়। আচ্ছা। মরি গেছে। দিয়া আনলে দরকার লাগে থুড়া পানি দিলাইও তো চেক আপ করিতা পারবায়, একলগে গেল কি। দুইওটা দিয়া থুড়া পানি খাবাইলিও তো বুঝিলতা পারবায় যে গেছে। বেশি দিও না, 5 মিলি। 5 মিলি না, মনে হয় 3 মিলি লইছি। ঠিক আছে। গেছে নি গলা তনে নামছে নি, এখন তা খালি খেয়াল করবায়। তোমার তো মনে হয় আন্দাজ অই যায়। জি, নামছে। আন্দাজ অই যায় না কিতা? জি, মোটামুটি আন্দাজ অই যায়। আরে, 1 টাকা পাইয়া যাবে কিন্তু ভিতরে। আমরার যে এরা কিতা নি, বিশেষত এটার আজকে প্রথম দিন। কিতা? দেখি কিতা অবস্থা হয়। ও, কালটেক আর কিতা খাবাইরা, AB1? এই প্রথম দিন। ওকে, তে ওটারে তুমি কালকে দেখাইও, যে সময় কিতা করো। কিছু সুস্থ অইছে কি না অইছে দেখাইবে। গতকাল তো কিতা খাবাইছিলা নানি? এগুলারে তো গতকালকে কালপেক্স দেওয়া অইছে। কালপেক্স। কালপেক্স দেওয়া তো কিছু বালা বুঝো। আজকে সকালে। কালপেক্স দেওয়াতে কালকের same condition. Same condition. আচ্ছা, মেস্তর এখন গ্রামর আছে নি তোমরার? কে লাগি? থাইরা, ও, বক্স বানাইতো করি। সাজুরে দি বানাইমু, ওই যে কিতা, প্লেন মেস্তর। সাজুরে একবার আইনা না নি, আমার এর লগে মাতাই চাই। আচ্ছা, আজকে মাতাইমু নে একটু পরে। আর আমি এখানো দেখছি না নি কিছু, ওটা তারা যে কিতা করে ইউটিউবও, তারা ফাটাইয়া দিতে পারবো আর কি গুলা, বুঝছো নি? জি, ওইটা আপনি ভিডিও দিছিলা আমারে। ও, আচ্ছা, তারা এটা ফাটাইয়া দিতে পারবো। তারা যেটা 30 কুপর এগুলা 4400, 15 বাই 15 আর 10 ইঞ্চি উঁচা। তে আইতে ধরিলাও আর 1000, 1500 যাইবো, 5000 যাইবো একটা ধরিলাও, 5 তনে 6000 যাইবো একটা বক্স। 30 কুপর বানাইতে, বুঝছো নি? এটারে হালকা আবার গোসল করাইলিমু নে, এটার মাঝে কিতা আছে? গরম দিলেও গোসল করাই দিও, গরম দিলেও গোসল করাই দিও। এটার মাঝে ফুক এখনো দূর হইছে না। একটু বলাইয়া টাইম রাখিও, রাখিয়া পানির মাঝে। দরকার লাগে তুমি আটটা আটটা করি করাই, একদিন আটটা করা, বাদ দিন আরো আটটা আটটা করাইবে, বুঝছো নি? জি, আচ্ছা। তুমি অমলা করাতে হেরানো হইতে নাই, তোমার গাতো লাগতো নাই। যেবলা সময় পাই না দেখরা, ওবলা কিতা করি যায়। তো এই মুহূর্তে আন্দাজ হয়ে গেছে, আমরা এখানে আর রেকর্ডিং করতে পারতাম না, খুব দেখা যার না কোনো কিছু, যে কারণে আমরা এই মুহূর্তে রেকর্ডিং স্টপ করি লিমু। ইনশাল্লাহ বাদ বাকি সুমন মিয়া কন্টিনিউ করবা হগুলারে রুমো নিয়া। আপনারা যতটুকু দেখাইলা আশা করি এনাফ আছে। জাজাকাল্লাহ, আপনারা লাইক করবা, কমেন্ট করবা, শেয়ার করবা, ভুলবা না। ইনশাল্লাহ নেক্সট দেখা হইব টুমরো। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।